พี่น้อง ขอกันแล้วเรียบร้อย กำหนดมื้อแต่งเรียบร้อย พระเอก สัน วงศ์สะท้อน จัดการสู่ขอแพรวพราว แสงทองเรียบร้อยแล้ว พี่น้อง กำหนดมื้อแต่งเรียบร้อยแล้ว หลังจากอาทิตย์ที่แล้วนะเนาะ มอบแหวนขอแพรวพราวกลางไลฟ์สด ขอแต่งงานตอนกลางไลฟ์สด โอ้ย เอฟซีสวีทหวานแหววเป็นตาหน่ายพี่น้องเอ๋ย หลังจากนั้นวันที่ 20 เขาเจ้ามีการจัดงานขึ้นบ้านใหม่ แล้วก็วันเกิดเสี่ยเกียวด้วยไง กะย้อนดอก ป้าแจ๋วลาวกะมาโพสต์ถามตั้งแต่หลายมื้อนี่ ลาวกะถามว่า วันที่ 20 มิถุนา บ้านที่รังสิตจะมีงานอะไรนะ ลุ้นกันเลย พะนะว่า มาลุ้นกันเลยจ้า วันที่ 20 จะมีงานอะไรนะ เขาเจ้ากะทายไปว่างานขึ้นบ้านใหม่บ่ งานวันเกิดเสี่ยเกียวแน่นอน วันขึ้นบ้านใหม่แน่นอน ที่ไหนได้มีงานสู่ขอด้วย ผู้ใหญ่ไม้สูง ทั้งญาติพี่น้อง สัน วงศ์สะท้อน มาตั้งแต่ภาคกลางพุ้น ไชนอก ไชนาทพุ้น พี่น้องเอ๋ย มาสู่ขอแพรวพราวในมื้อนั้น กำหนดวันแต่ง 27 ธันวาคม 2568 นี้ 27 ธันวาเป็นที่แน่นอนครับ ว่าซั่น สัน วงศ์สะท้อนมาโพสต์พี่น้องเอ๋ย ถ่ายรูปคู่กัน ทั้งผู้ใหญ่ไม้สูง ดาหลอกดาราก็มาตั๋ว แพรวพราวก็มาโพสต์ว่า ขอบคุณที่ให้เกียรติผู้หญิงคนนี้และครอบครัวค่ะ ขอบคุณพ่อแม่ปู่ย่าตายาย ขอบคุณญาติผู้ใหญ่ทุกท่าน มาเป็นสักขีพยานมาให้เกียรติกับครอบครัวของเรานะคะ 27 ธันวา 2568 กำหนดแต่งค่ะ ขอบคุณแฟนคลับทุกท่านที่เคียงข้างเราตลอด เรียนเชิญทุกท่านล่วงหน้าก่อน ตัดชุดรอได้ครับ ว่าซั่นว่า ผู้ใดสิไปก็ตัดชุดรอเด้อ วันที่ 27 ธันวาคม 2568 โอ้ย พี่น้องป้องปายเพิ่นก็มาหลายมื้อ ขึ้นบ้านใหม่พร้อมเนาะ วันเกิดเสี่ยเกียวพร้อมเนาะ พี่น้อง อู้ทู ไวเหมือนรวดเร็วเหมือนสายฟ้าฟาด พี่น้องเอ๋ย อาทิตย์ที่แล้วขอกันกลางไลฟ์สด อาทิตย์นี้กำหนดวันแต่งเรียบร้อยเลย แล้วก็ปล่อยรูปสวีทหวานแหวว คลิปสวีทหวานแหวว มาให้พี่น้องป้องปายได้เบิ่งได้เรื่อย ตั๋วเอฟซีฝั่งแพรวพราวนี่ โอ้ย ยิ้มจนว่าปากฉีกฮอดกะงอนพุ้นตั๋ว ดีใจหลาย เห็นแพรวพราวมีความสุข โลกเป็นสีชมพูอ่องต้อง โลกความรักทำให้โลกสดใส ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข พี่น้องเอ๋ย รักกันไว้เถิด เราเกิดร่วมแดนไทย พุ้นน่ะ มีถ่ายรูปผู้บ่าวนอนตักผู้สาวตั๋ว ผู้สาวก็นอนหลับอยู่ในรถ โอ้ย เขาเจ้าเอาไปเลียนแบบกันเต็ม พี่น้องเอ๋ย ตั้งแต่นิลุยก็เอาไปเลียนแบบ รูปหนึ่งเนาะ รูปนี้ก็เห็นคนเลียนแบบหลายหลาย แพรวพราวก็อยู่ในอ้อมกอดของสัน วงศ์สะท้อน มือก็เล่นมือถือเด้ สัน วงศ์สะท้อนก็ดูดน้ำเด้ โอ้ย น่ารักอ่ะ คนไปคอฟเวอร์หลายๆ รูปเนี่ย พี่น้องเอ๋ย แล้วก็มีคลิปเนาะ มีคลิป อันแพรวพราวก็สิจับนั่น โอ้ อันสันก็สิจับนั่น จับนี่ สิแตะอัง แพรวพราวแตะอังหม่องนั่นหม่องนี่ แพรวพราวก็ห้ามไว้ อย่าพึ่งบ่าย อย่าพึ่งซุน อย่าพึ่งบ่าย อย่าพึ่งซุน สันก็เลยอุ้มแพรวพราวไป แพรวพราวก็ดิ้น ดีดขาดองๆ อันนี้คนก็ไปคอฟเวอร์หลายหลาย พี่น้องเอ๋ย แฮงคอฟเวอร์ลาวแฮงดัง พี่น้องเอ๋ย ถ้าคอฟเวอร์เพื่อความน่ารักสนุกสนานก็ดีไป แต่มาคอฟเวอร์เพื่อแซะเพื่ออะไรทำไม โอ้ย อย่าแซะกันเถาะพี่น้องเอ๋ย กะเฮาฮักผู้ใดเฮากะเชียร์ผู้นั้น วาดว่านั่นละเนาะ เห็นเฮาเชียร์ฮักแพรวพราวกะมาเชียร์แพรวพราว บ่ต้องเข้ามาแซะเข้ามาด่ากันดอก ว่าซั่นดราม่ามันสิบ่เลิกบ่แล้วจักเทื่อ เขาเจ้ามีความสุขสนุกสนานรื่นเริงบันเทิงศิลป์ เฮาก็ดีใจนำ ผู้ลางคนละว่า โอ้ย คำแอวล็อกจอก มึงสิอยู่กันได้จักนานน้อย จักหน่อยมันก็ป๋า จักหน่อยมันก็ถิ่มอีเฒ่า ถ้าเบิ่งโลด มันสิอยู่กันได้โดนปานใด ถ้าเบิ่งโลด พุ้นตั๋วบาด อนาคตบ่มีผู้ใดบอกได้ดอกพี่น้อง แต่มื้อนี้เขาฮักกัน เขามีความสุข เฮาก็มาอวยพรให้เขา จนถือไม้เท้ายอดทองกระบองยอดเพชรซั่นตั๋ว เขาเห็นดีเห็นงาม ถ้ามาเฮาบ่เห็นดีเห็นงาม เฮาก็ย่างก่ายไป เฮาบ่ต้องแวะเข้ามาป้อยเข้ามาแซงดอก คิดเถิงใจเพิ่นใจโต คันสมมุติเจ้าแต่งงาน สมมุติลูกเจ้าแต่งงานเด้ คนมาค้ำแอวล็อกจอกยืนด่า มึงสิอยู่กันได้ไปจักน้ำ กูสิท่าเบิ่งจักหน่อยมึงก็ถืกปา กูสิท่าเบิ่งน้ำตามึงสิเฮ็ดหัวเขา กูสิท่ามึง เขาสิมาดูดเลือดดูดยางมึง เขาสิมาปอกลอกมึง สิเหลือแต่ตูด คันเป็นลูกเจ้า ถ้าคนมายืนแช่งจังซี่ เจ้าสิรู้สึกจังใดเอา คิดเบิ่งใจเพิ่นใจโต ถ้าเฮาบ่ฮัก เฮาบ่มัก เฮาบ่ชอบ เฮาก็ย่างก่ายไป ซั่นตั่วเนาะ ก็ปล่อยให้เพิ่น คนเพิ่นชอบ คนนิยมชมชอบ ก็ปล่อยให้เขาเจ้ามาอวยพรกัน ซั่นตั่วเนาะ เอาว่าไปฮักกัน จนถือไม้เท้ายอดทองกระบองยอดเพชรพุ้นเด้อ ซั่นตั่ว ออกจากบ้านอย่าได้มีศัตรู ให้มีคนซอยสู้ ซอยขน ซอยหาบ ให้มีโชคลาภเนืองนอง ให้มีข้าวของแน่นอั่ง ให้ได้นั่งเป็นเศรษฐี สองสามีภรรยาควรคู่ ให้เจ้าอยู่ถาวร ยามกินยามนอนอย่าได้อึด อย่าได้อยาก ของล้นปากโภชนะอาหาร มีลูกหลานหลวงหลายเหลือมาก อย่าได้อึดอย่าอยาก สรรพสิ่งแนวใดให้ไปไวมาคล่อง ให้เจ้าท่องศีลธรรม จมมาม่ำคำพระเจ้า ฮักกันจนฮอดเฒ่า ถือไม้เท้ายอดทองกระบองยอดเพชรพุ้นตั่ว สาธุ ก็อวยพรเพิ่นไป ซั่นตั่วเนาะ มื้อนี้เพิ่นฮักกัน อนาคตบ่มีผู้ใดฮู้ดอก แต่ไทเฮาเจ้าข้อยเจ้ากับผัวเมียเจ้า ซุมเจ้าสิอยู่กันได้โดนปานใด ก็บ่มีผู้ใดส่องซอด พี่น้องเอ๋ย มื้อนี้อยู่นำกันก็อวยพรให้เขาเจ้ามีความสุข สนุกสนานรื่นเริงบันเทิงศิลป์ วันที่ 27 ธันวา 68 วันแต่งงานแพรวพราวแสงทองกับซัน วงศ์สะทอน กำหนดแน่นอนแล้ว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ